วัสดีครับท่านผู้ฟังตี้เคารพทุกท่าน ในสมัยเมื่อผมเป๋นละอ่อนในวันเข้าพรรษา คนตังหลายก็จะมาชุมนุมกั๋นตี้วัดเมื่อค่ำเมื่อคืน ซึ่งต๋อนนั้นก็ยังบ่มีไฟฟ้า มีก้าแสงโกมกับแสงจันทร์เต้าอั้น ตี้วัดดอยป่าหมาโอเจียงดาว เขาก็เล่ากั๋นว่า ถ้าวันศีลใหญ่ เจ้าหลวงคำแดงจะป่อยหมู่ผีออกมาหากิ๋นยังวัดต่างๆ ใผใค่หันผีก็หื้อเอาข้าวต้มขนมจ๊อกมัดติดยูสลาด แล้วก็หื้อคนนึ่งลากล่นรอบวิหาร ส่วนคนตี้ใค่หันผีก็หื้อก้มผ่อลอดหว่างขา ก็จะหันผีตวยกิ๋นขนมจ๊อกว่าอั้น จากเหตุก๋ารณ์นี้ก็ทำหื้อผมนึกเถิงเจ้าหลวงคำแดง พญาผีของเมืองล้านนาเฮา เรื่องราวมันเป๋นจาใด วันนี้ผมจะเล่าเถิงต๋ำนานสุวรรณคำแดงหื้อท่านฟัง ในต๋ำนานเขียนว่า เริ่มหัวทียังมีหมูอยู่สี่ตั๋ว เป๋นพญาอยู่สี่ทิศ แต่ละพญาหมูก็มีบริวารปันตั๋ว หมูตึงสี่ก็มีใจ๋ฮักไปมาหาสู่กั๋นตลอดเวลา ปายลูนก็เกิดวิวาทผิดเถียงกั๋น ต่างตั๋วต่างหนีไปอยู่ตี้ใผตี้มัน ฝ่ายพญาหมูตั๋วอยู่ตางเหนือจื้อว่าอุตรจุนทะ ก็ย้ายไปอยู่ตี้ของตน เมื่อต๋ายไปแล้วก็ไปเกิดเป๋นพญาวัตตรัตน์ เมื่อสิ้นบุญของพญาวัตตรัตน์แล้ว ก็ไปเกิดเป๋นลูกพญาโจรณี พญาต๋นนี้ก็ใส่จื้อลูกว่าสุวรรณคำแดงราชบุตรว่าอั้น ในสมัยนั้นยังบ่มีศาสนาพุทธเตื้อ พระมหาธรรมเกิดขึ้นตี้เมืองฮ่อหรือเมืองจีน ได้ปราบเมืองต่างๆ ไขว้เสี้ยง ยังค้างอยู่ 8,000 เมืองตี้ปราบบ่ได้ 8,000 เมืองนี้เป๋นอันดุดันกล้าแข็งแต๊แล เจ้ามหาธรรมก็สอนเขาบ่ได้เหียแล้ว พระอินทร์ก็ฮ้อนใจ๋ยิ่งนัก ก็เสด็จลงมาจากจั๊นฟ้าตาวติงสา มาสนทนากับเจ้ามหาธรรมตี้เมืองฮ่อ พระอินทร์ก็ว่า ท่านยังบ่สอนเขาตังหลายอันอยู่ในมนุษย์โลกเมืองคนนี้ หื้อเขาได้ถือศีล กันเขาบ่ถือศีลก็จะมีกลิ่นเหม็นสาบอันขื่นและคาวขึ้นไปเถิงพรหมโลก เยียะหื้อเตวดาตังหลายตี้อยู่บนพรหมโลกอยู่กั๋นบ่เป๋นสุขว่าอั้น เจ้ามหาธรรมก็ไหว้สาพระอินทร์ แล้วก็กล่าวว่า ตี้ข้าสอนบ่ได้ก็ยังค้างอยู่ 8,000 เมือง กันว่าข้าเอาคนไปหลาย เขาก็พ่ายหนีไปเหีย บ่หื้อข้าได้สอน เขาตังหลายก็ลวดบ่มาใก้ กันไปบ่หลาย เขาก็จวนกั๋นไล่ฆ่าไล่ฟันยังตั๋วข้าตังหลาย ก็เป๋นอันวินาศฉิบหายแต๊ ย้อนหมู่เขานี้นา ว่าอั้น เจ้ามหาธรรมจึงบอกแก่พระอินทร์ว่า เขาตังหลายตึง 8,000 เมืองนี้ ตั๋วข้าบ่มีอำนาจจักสอนเขาได้เหียแล้ว แต่เถิง 8,000 เมืองนี้ แม้เขาจะดุร้ายเจ้นใดก็ดี ก็คงบ่เหลือบ่ากว่าแฮงของต้าน เหลือปัญญาของต้านแล้ว ข้าขอเว้นขอวางซางไว้กับต้าน หื้อจ้วยสั่งสอนเขา หื้อมีศีล หื้อมีธรรมจิ่มเต๊อะ ว่าอั้น พญาอินทร์ก็ฮับเอากำของเจ้ามหาธรรม เสด็จขึ้นสู่จั๊นฟ้าตาวติงสา แล้วก็จุมนุมเตวบุตรตังหลาย ว่าฮับทอดธุระของเจ้ามหาธรรมหื้อไปสอนแก่หมู่เขา ใผจักอาสาไปสอนพ่อง ว่าอั้น เตวบุตรต๋นนึ่งจื้อว่าโวหารเตวบุตร ไหว้สาพญาอินทร์ว่า หมู่เฮามีก๋ายเป๋นติ๊บ บ่อาจสอนเขาได้ ขอหื้อต้านเจ้าจงระนึกกึ๊ดหาคนยังมนุษย์อันเป๋นจาติเดียวกั๋นกับหมู่เขา ไปสั่งสอนหมู่เดียวกั๋นเต๊อะ ว่าอั้น ทีนั้นวิสุกรรมเตวบุตรก็กล่าวว่า ข้าผ่อดูยังโลกมนุษย์แล้ว หันยังพญาโจรณี ซึ่งมีอดีตชาติเป๋นขกูลโจร ย่อมมีก๋ำลังกล้าแข็งกว่ากู้เมืองใน 8,000 เมืองเหล่านั้น สามารถแป๊เมืองต่างๆ ได้ ข้าขอไปจักนำเขาตังหลาย หื้อมีศีลมีธรรม ว่าอั้น พญาอินทร์ก็ว่า อั้นต้านก็จงไปทำเต๊อะ วิสุกรรมเตวบุตรก็ลงมาจากฟ้าตาวติงสา มาสู่สวนอุทยานของพญาโจรณี แล้วก็ตะแลงตั๋วเป๋นซายคำอันงดงามยิ่งนัก ท่านผู้ฟังตี้เคารพครับ เรื่องราวเหล่านี้อยู่ในต๋ำนานสุวรรณคำแดงของคนเมืองเฮา ต้นฉบับวัดเจดีย์หลวงจังหวัดเจียงใหม่ ผมก็นำมาเล่าหื้อท่านฟัง ยังบ่จบเตื้อครับ ผมคงจะได้เล่าต่อในคราวหน้า ก่อนจากกั๋นในวันนี้ ผมขอฝากกำบ่าเก่าเอาไว้ว่า ป๋าตั๋วหลวงจั้งต๋ายน้ำตื้น วันนี้ผมหนานหวาด ขอวาดวางลงเต้าอี้ เต้านี้แล สวัสดีครับ